มาเอง อาบอยู่วัน ไปอยู่ทางนั้นน่ะ เป็นเจ้าภาพให้อีแม่คืนหนึ่ง อยากเห็นดอก ถ้าแม่นจะตายบ่อยากขึ้นมาเลย มันเห็นแล้วมันคิด แม่น ยามเป็นนี่นะ มีโอกาสก็มาหา ก็อยากมาตั้งแต่ป่วยแล้ว แต่ว่าหลานนะยายเนาะ มันเงียบ เข้าใจ ลูกน้อง เอาสะดวกเนาะ เอาสะดวกเข้าใจกัน นี่แหละก็เหลือผู้เดียวแล้วทีเนี้ย อยู่ใกล้มีโอกาสไปได้ก็ดีแล้ว ข้อยก็คิดหลาย เลือดก็ออกในหูเนี่ย โตก็ต้องรักษาเจ้าของเด้อ เห็นบ่ค่อยดี เห็นบ่สุขภาพ เห็นบ่ตอนนั้นน่ะทุกข์หนัก เห็นบ่หลุดไปทีละอย่าง พยายามอย่าเครียด เพราะโรคเครียดมันสร้างไอ้เชื้อราในตัวเฮากลายเป็นมะลอกมะเร็ง พยายาม เป็นปากมดลูกก็หายแล้ว สวัสดีค่ะ นี่แหละบุญใหญ่ ยิ่ง โอ้ย ยิ่งอายุหลายก็ยิ่งคือแม่คัก สวัสดีค่ะลูก สวัสดีค่ะ สวัสดีไว้แล้ว ตัวแทนยาย อ้าว ของยายใหญ่อะ ของยายใหญ่อะ เมื่อไหร่จะจัดอะ เจ้าดาว แล้วเมื่อไหร่ของยายใหญ่สิจัดงานเผาจักเทื่อ หัวข้อก็ได้ดูไป มื้อเอื้อยถามมาฟังแด่ เอื้อยแม่นะ มื้อเอื้อยจัดการจัดเทื่อ ข้อยก็อยากละเอียดอยู่ แต่ว่าพระอาจารย์เพิ่นบอกอยู่ แต่ว่าข้อยฝันนะ ข้อยฝัน ข้อยถืกเลขอีแม่หมดเลย งวดที่ผ่านมา ข้อยฝันว่าพายเรือ พายเรือแจวนะ เรือไหม้เนี่ย แต่ว่ามืดขนาดเลย รอบข้างไฟมืดตึ๊บเลย แต่เหมือนมีแม่เวียนนั่งอยู่หัวเรือ แต่บ่เห็นหน้า ข้อยก็พายเรือ เอาแม่ เอาเว้ากันอยู่ อีไปขึ้นตรงใดแล้ว มันคือมืดเบิด กูพายเรืออยู่ไสนะ ข้อยก็บ่ฮู้เนาะ เพิ่นก็บอก อีไปทางใดแล้วนาง ว่าซั่น มันคือมืดแท้ เสียงคือแม่สาวเวียนเลย นั่งอยู่หัวเรือ ฮู้ว่ามีคนนั่งอยู่หัวเรือ มันนั่งได้สองคนนั่นเนาะ เรือมัน ข้อยก็พายวนอยู่นั่น พาย ผลสุดท้ายพายไป เห็นแสงตะเกียง แสงที่น่ะถือไว้ต้องทางนะ เป็นท่าไม้เก่าๆ โอ้ย เว้าแล้วขนลุก ข้อยก็พายเรือเข้าไปใกล้ๆ ข้อยก็ดีใจ อีแม่ มาส่องเอาน้อง แม่ พายเข้าไป เข้าไป แม่สาวเกียนนะ แม่สาวเวียน ข้อยบ่เห็นหน้าเลย ข้อยเว้าแล้วขนลุก บ่เห็นหน้าเลย พอไปพายไปใกล้เหมือนท่าเรือไม้เก่าๆ อ่ะ เพิ่นก็ดึงเอาหัวเรือ ดึงเอาฝั่งน้องเพิ่นเด้ ดึง แล้วก็ดึงหัวเรือเข้าไป แต่ปัดข้อยอ้อ ดึงแต่หัวเรือของแม่สาว พอเห็นแสงตะเกียงมันไปอยู่ใกล้กันเนาะ เห็นหน้าแม่สาวเวียนเต็มๆ เลย ดึงน้องขึ้นไปยืนอยู่คู่กัน แล้วก็ส่องตะเกียงส่องหน้าจ้ะ แล้วมันได้เสร็จปุ๊บมันมา ข้อยก็ว่า พอดึงขึ้นจากเรือแบบ ข้อยก็เห็นว่า เอ้า อีแม่ ข้อยมาส่งอีแม่ตินี่ ว่า ข้อยเลยว่า อีแม่เจ็บป่วยอยู่เด้ เจ้าตายแล้วเจ้าคือมาอยู่นำกัน ว่าซั่น หัวเราะยิ้มใส่ เสร็จปุ๊บข้อยก็ยื่นมือไปให้ดึงข้อยนำแน่วะ ข้อยก็ย้านคือกัน อีแม่ผลักหัวเรือออกเลย เอาน้อง ยังไม่ไปเรือ ออกแล้วเพิ่นบอกว่ามาทางใดกลับไปทางนั้น อีกลับไปทางใดมันมืดทุกทางบ่เห็นอะหยังเลย พอสักพักน้ำวน น้ำวนวูบ เรือข้อยหมุนเลย ข้อยก็คว่ำเลย แล้วข้อยก็สะดุ้งตื่นเลย ตื่น คือวันเกิดอีแม่ 06 เอ้ย วันตายนะ 06 แล้วแกก็บัตรประชาชนแก 560 แล้วเกิด พ.ศ. 2488 ข้อยก็ถืกเบิดบนล่างลอตเตอรี่หมดเลย ข้อยเลยว่าอีแม่ไป ไปอยู่นำกันนะ ไปอยู่นำกันแล้ว ได้ไปจัดงานก็เห็นไปฟังเพิ่นเมื่อคืนนี้เนาะ จำศีลกันพร้อมเนาะ ได้รวบรวมบุญก็ดี ไปจัดร่างงามสง่างามดี อันจำศีลข้อยเหมือนกับแบบว่า เหมือนกับอีแม่อะ ย่างผ่านข้อยไป เทียบเฮา ย่างข้อยไปแล้วไปคุมเกิดโรงเย็น ยาวหนังโรง จิตอ่อน ข้อยจิตอ่อน ข้อยจะนอนวัดบ่ได้ ข้อยบอกว่าข้อยนอนวัดบ่ได้ บอกข้อยเข้าไปนี่ขนลุกตั้งแต่เข้าหน้าวัดเลย ข้อยบอกข้อยนอนวัดบ่ได้ ข้อยมักเห็นอะหยังแปลกๆ วันนี้ข้อยก็ เขาเรียกว่าคนมีเซนส์ ข้อยละเมอเบิด แม่นึกว่าแกหันหลังมาให้ข้อยนะ แกย่างผ่านข้อยไปซื่อๆ ในสุดอะ แกไปคุมเปิดโรงเย็นตรงหัวโรงเย็นนะ เหมือนแกดันอีเปิดให้น้อง บ่อยากให้น้องนอนในนั้นนะ อีเปิดเอาน้องออกนะ ข้อยก็เอิ้นแกว่าแม่ แม่ เอิ้นอยู่สองเทื่อ จนพระอาจารย์อันบอกว่า เห็นแล้วบอกเห็น อาจารย์ก็เห็น มาหาน้อง บ่อยากให้น้องนอนในโรงเย็น มันอึดอัดแล้วมั้ง อีเปิดเอาน้องออก เดี๋ยวก็ได้ไปหลายเทื่อเนาะ แต่แกก็มีบ้านอยู่อย่างงามเลยเนี่ย บ้านใหม่ บ้านอะหยัง เหมือนแกใช้ชีวิตอยู่อีกภพหนึ่งแล้วอะ คนนี่เต็มเฮ็ดหน้าที่กัน คือบางคนก็ทำความสะอาด บางคนก็ตัดต้นไม้ คือเห็นเหมือนเป็นบ้านอยู่ท่าน้ำไหมเจ้าค่ะ เป็นหมู่บ้านนะ แต่ตั้งอยู่บนโต๊ะ เขาก็เลยแปลกใจแล้วเอาแม่สาวขึ้นไปอยู่นำ แม่สาวก็หัวเตินหัวเติน ค่อยบอกว่าไปก่อนกับรุ่นพี่ ไปหลังกับรุ่นน้อง เมื่อวานนี้ไปจุดธูปเนาะ อย่าถิ่มแม่เด้อ เอาแกไปถืกทางไปอยู่ภพภูมิที่ดี ถ้าเป็นไม่ได้บ่ต้องมาเกิดอีกหรอกแม่ มันลำบากแฮง บ่ต้องเกิดเลย บ่ต้องเกิด ไปแล้วไปรับเลย ค่อยบ่อยากเกิดหรอก ค่อยเป็นคนเมื่อย ค่อยอยากบอก ป้าคงอยากเกิดเป็นกับคน บ่มีอยากจะเกิด ทรมาน ทนกับความพลัดพราก ทุกข์ นี่ก็กินยาซึมเศร้าอยู่ กินยาซึมเศร้า หลอดเลือดสมอง ตั้งมาบอก โอ้ย อย่า รุ่นเฮานี่อย่าสู่ไปเป็นซึมเศร้า เออ ว้าวุ่นเข้าไว้ อย่าสู่ไปเศร้ามัน เออ มันว้าวุ่นหลายนี่แหละ เลือดออกจากหู เออ เลือดเรา ว้าวุ่นเลือดแตก มื้อนี้ล่ะ หมอนัด หมอนัดแล้ว แต่ว่า มาไม่ก่อน โทรไปนัดหมอเอาเลื่อน เพราะว่างานศพอีแม่เกิดขึ้นพอดี เนี่ย หูข้างนั้นมันจะปวด เส้นเลือด นี่ถามอ้ายไง เห็นบ่ อีดาวมันมาบ่วะ มา จังพอนั่งกินมา มาบ่ว่าเขา กินหลาย 65 กิโลแล้วอ่ะ โอ้ เอ๊ะ 70 ว่ะ ตอนเนี้ย เอ๊ะ อ้วนคักปีนี้อะ เป็นบัตรทองอีก เลือดเกิดตั้งแต่อายุ 39 ปี วัยทองเนี่ยว่ะ นี่เขาใหญ่งง อายุ 41 ย่าง 42 ก็คืออย่างงงเยอะ ทอน้อง ทอกัน ตอนนี้ล่ะ เออ บ่เท่ากัน งงมันคือ ดูอะไร คือสองแล้วอะ งงอะ คือสาม คือสามเนี่ย งงคือสามก็คือเนี่ยปะ คือสาม เป็น เออ เว้าอยู่กาลสินธุ์ ไอเด็ดไม่มีเนี่ย ยาวสุดเรื่อง สุดยอดแล้ว สาบสร้างด้วยตัวเอง เจริญรุ่งเรืองขนาดนี้ดาวเอ้ย เก่งแล้ว อะไรอ่ะ คิดถึงลูก ห่วงลูก ห่วง คิดถึงอนาคตลูก แล้วตอนนี้เศรษฐกิจบ่ค่อยดีเลย บ่ดี บ่ดี ก็เลยบ่อยากถิ่มร้าน ปิดร้านหลายไว้ ต้านเอ้ย กูก็อยากไปหาอีแม่ตั้งแต่มื้อล้มป่วยเลย กูอยากไปกอดแกว่า โรงพยาบาลนะ เป็นบ้าแล้วก็ อยากไปจังเลย วันเอียดจังได๋ ไปปุ๊บมาฉุกมองเบิ่งหน้าลูก มองเบิ่งลูกน้องทุกคนที่แบบ เขาบ่สบาย คือฮ้อนมาก่อน เออ ถ้าเอา โทรศัพท์หนูอะ เอาจับให้หนูหน่อย หนูอาจจะเป็นเจ้าเองไปลูกไป พ่อ หมดเจ็บ หมดเจ็บปวดแล้ว อันชีวิตคนอยู่ก็สู้กันต่อไป ทำดีที่สุดกันทุกคนแล้วล่ะ ลูกว่ากินยาอย่างแน่ ทุกอย่างที่เขา ที่เขาแชร์ไปนะ ข้อยเอาแม่งทุกอย่างเลย บ่มีเชื้อ บ่มี เขาตัดปากมดลูกข้อยออกไปครั้งแรก ตอนระยะเริ่มต้นกำลังอีเป็น เออ เขาเลยตัดออก ออกอะ เพราะฉะนั้นบ่ว่าเป็นอะไรก็บ่ต้องกลัวแล้วโตนะ ผ่านโรคภัยไข้เจ็บสารพัดนี่จักปีแล้ว เห็นไหม หลุดไปทีละอย่างละอย่าง ให้ตั้งใจสู้ ตั้งใจรักษา มันโผล่มาแล้ว ข้อยแล่นตามตายเลยแล้วข้อยน่ะ ตายมันตาย ตาย บ่เคยเสียดายชีวิต ตายมันตาย มาแล้ว ตายมันตาย แต่ ว่าก็ต้องรักษาสุขภาพเจ้าของนำ เพราะว่ามีเงินแล้วก็บ่ใช่ว่าสิเก็บอย่างเดียว งานจนเลือดออก เลือดออกจนบ่หยุดเฮ็ดงานอีก จนมันต้องออกเอง 8 เดือน หมอว่าออกยังบ่ถึง 8 เดือนเลย 7 เดือนกว่า ผนังหัวใจ เก่งค่ะ เก่งค่ะ เอาไปหาหมอ มันติดกันเอง สู้สุด ไม่ว่าอีแม่แหละ พอมาหาข้อย เห็นบ่นะ ในวิกฤตมีโอกาส ในความป่วยก็มีความโชคดี ผสมประสานบวกผสมกันนะชีวิต ถูกหวยบ่อยด้วยตัว เวลาด่าหวย ปีที่แม่แต่คนเมื่อยคิดนะ เมื่อยคิด เขาเป็นแฮง ข้อยเป็นสมอง เออ สมองที่มัน เราเลือกมาแบบนี้แล้วมันเปลี่ยนบ่ได้ละดาวเอ้ย เออ แต่ก็ถือว่าดีแล้ว เขาคุมได้น่ะ เมื่อยอีหลีเนาะ ยายหนนนะ ว่าผู้หญิงเฮาก็อยากได้ผัวเป็นผู้นำน่ะ แต่ว่ามันจุดเริ่มต้นแบบนี้แล้วเดะ โอ้ย ว่าเอ้ย ขาย ตายเบิ่งเดี๋ยวไปหัวหน้าเมียแนวทำเป็นคือ คิดหนัก เออ แต่เขาก็เป็นแรงให้อ่ะ มันก็ยังคุมได้นี่ถือว่าโอเค ขึ้นมาคดีโตนผัวประเด็นกูด่าไม่ได้อ่ะ เขามาขอ ข้อยจะไปยกมือขอไหว้ ขอโทษเด้อ มันคู่กันแล้ว เออ อยู่กันมามันคู่กันแล้ว เออ ก็บ่มีเขาเฮา เอา บ่มีแฮงเขาเฮาก็บ่เจริญรุ่งเรืองปานนี้ ถึงแม้เฮาสิเป็นสมองเขาเป็นแฮง มันก็คู่กันแล้ว เขาให้มาหังซี้ จัดกันไป น้องสาวนะ ลูกพี่สาว ลูกยายใหญ่ เถียงข้อยนะ ถ้าแม่นเถียงข้อยนะก็คือสิแตกกันนะ บ่ปาก บางทีว่าเขาไปหลายครั้ง เขารำคาญ เออ ย้านเขารำคาญสวนขึ้นมา ก็ย้านคิดหนักอยู่เด้ โอ้ กูหาผัวดีกว่านี้บ่ได้แล้ว มีสติขึ้นมาก็ไปขอโทษเขานะ ขอขมามันพ่อก็ขอขมามันผัวนะ เออ ดีแล้ว แล้วก็ผ่อนๆ ลงได้แล้ว อายุหลายขึ้นแล้วเฮาว่า หลาย มันปวดแก้วหูนะ ปวด ออก หมอว่าสิได้อันนี้หมอแน่ก็ ผัวก็ว่าหมอนัดเด้อ ไปเลื่อนหมอเด้อ ก็ว่า ก็บอกว่าพ่อพักผ่อนก่อนลูก ขับรถ พ่อมันก็เคยกินเบียร์ทุกมื้อนะ